안녕하세요. 코골이 수면무호흡 전문 진료하고 있는 배성호 원장입니다. 오늘은 코골이 무호흡 치료 실패 이유를 좀 알려드리고자 해요. 정답 먼저 말씀드리면 원인에 대한 진단 없이 치료가 들어가서 그래요. 여러분도 아시겠지만 우선 코골이에 대해서 국민들의 인식이 그거예요. 그까이 거, 그까이 거, 별거 아닌 거. 그냥 대충 치료해서 안 되면 말아버리는 거. 이렇게 인식한다는 거죠. 실은 소아 코골이만 아니면 성인 코골이는 각방 쓰시면 돼요. 조금 수면 좀 질 떨어지는 건데 문제는 뭐예요? 코골이가 계속 나빠진다고요. 그래서 목이 계속 처진다고요. 그러면서 막히는 무호흡으로 간단 말이에요. 무호흡은 질환이에요. 갑자기 숨이 멈추면 문제 뭐냐면 점점점 길어지거든요. 그럼 뇌에 산소 공급 안 되고 심장은 나대게 되고 잠의 밸런스는 깨지고 우리 모든 몸은 안 좋은 쪽으로 간단 말이에요. 그러니까 치료를 하셔야 되는데 문제는 뭐냐면 대충 한번 해보시는 거예요. 응? 대충. 그래서 어떻게 보면요, 인터넷에 너무 많은 정보들이 있다 보니까 이런 거 있잖아요. 혀뿌리 운동, 뭐 혀 움직이고, 뭐 하셔도 돼요. 하셔도 돼요. 문제는 뭐냐면 성공하지 못해요. 그런 걸로 성공할 거면 다들 교과서 보고 서울대 가는 거예요. 그런 건 솔직히 말하면 굉장히 드문 일이고 로또 받는 일이고 비트코인 대박 맞아가지고 갑자기 재벌되는 일과만큼 드문 일이에요. 그러니까 그런 거 있잖아요. 왜 뭐 누구는 담배 피고 100살까지 살았대. 그런 거는 아주 극소수의 일이에요. 그게 대부분 되지 않아요. 대부분은 열심히 공부해야 되고 열심히 운동해야지 사람이 몸이 좋아져 하는 거고요. 코골이 무호흡도 마찬가지 여러분. 대충 해서 절대로 낫지 않습니다. 잘 하셔야 됩니다. 뭘 해야 되느냐? 코골이 무호흡을 치료를 성공하려면요. 원인 규명 잘 하셔야 돼요. 내가 왜 코를 골고 왜 무호흡이 있는지. 그래서 제가 요즘에 계속 그 교육을 해요. 실패한다. 대충 하면 실패한다. 오셔서 그래요. 원장님이 나는 수술. 나는 양압기. 정액 오신 분 계세요. 근데 다행히 그분의 원인과 게 맞아. 그럼 성공하겠죠. 근데 이분은 아니거든. 그러면은 그걸 하면 실패한단 말이에요. 그러면 이놈의 돌팔이 병원. 이렇게 되는 거예요. 자, 그러면 결론은 거죠. 어떻게 하면 되느냐? 원인 규명. 원인 딱 두 가지예요. 여러분, 그냥 물구나무 서 있어 보세요. 누워 있어 보세요. 코 안 곤다고요. 코를 고는 이유는 잠이 들어야만 고는 거예요. 잠이 들으면 두 가지가 현저히 바뀌어요. 숨 쉬는 힘이 훅 떨어져요. 세근세근. 숨 쉬는 구멍이 좁아져요. 자, 좁아지는 건 누구나 좁아져요. 문제는 뭐냐면 원래 괜찮았던 길이 좁아지는 건 괜찮아요. 즉 내가 숨 쉬는 길이 4차선이야. 누우니까 좀 더 2차선 이거 코 안 골거든요. 근데 봤더니 이 구멍이 2차선밖에 안 돼. 그럼 누우면 빵차선 코를 고는 거예요. 그러니까 이 숨 쉬는 구멍이 넓으냐 좁으냐, 눈도 크냐 좁으냐처럼 숨 쉬는 거에 넓으냐 좁으냐를 봐야 되고 숨 쉬는 힘이 호흡 기능이 괜찮은지도 봐야 돼요. 그래서 이게 나죠. 이게 떨어져. 그런 분들은 양압기라는 기계가 좋은 기계가 있어요. 힘을 밀어주는 거예요. 숨 쉬는 길이 원래 좁았고 자니까 더 좁아져. 그럼 뭐예요? 이걸 넓혀준 수술을 해야 돼요. 이걸 엇박자를 쓰면 효과가 없어요. 물론 둘 다 해야 되는 분도 있어요. 그러니까 여러분들께서 항상 코골이 무호흡이 있으면 대충 할 생각하지 말고 병원을 가시는데 솔직히 말하면 전문적이지 않은 병원들은 이 원인 뭔지도 몰라요. 그럼 뭐래요? 수술할 줄 모르는 병원은 무조건 양압기 쓰라 그러고 수술하는 병원은 무조건 수라고 하고 이렇게 되는 경우도 되게 많다는 거예요. 그러니까 여러분들께서 현명한 선택은 뭐예요? 병원에 가서 나는 원인이 뭐냐를 물어보세요. 근데 진료하는 의사가 그럼 모르겠는데 그냥 목이 좁아서 그런 거고 뭐 무조건 뚫읍시다 이렇게 나오기 시작하면 그거는 잘 모르고 하는 얘기인 거예요. 비전문적인 거예요. 가서 원인이 뭐냐를 물어보세요. 그래서 거기에 대한 검사를 해줘야 되겠죠. 응? 저희 병원은 요거에 대한 검사 요거는 둘 다 합니다. 해서 이분한테 하나만 필요하냐 둘 다 필요하냐 이런 거에 대한 걸 제가 말씀드릴 거고 그에 대해서 같이 상의하면서 치료를 해 나가는 거죠. 그래서 오늘 제가 정리하자면 코골이는 되게 많이 실패한다. 성공하는 방법은 뭐다? 정확한 원인 규명하고 치료하면 성공할 수 있답니다. 여기까지 하겠습니다.